선생님들, 혹시 이런 경험 있으신가요? 어젯밤 저녁 식사로 온 가족이 김치찌개를 먹고 나물도 몇 가지 볶고 생선조림도 좀 해서 먹었습니다. 다 먹고 나니 음식이 꽤 많이 남았죠. 그럼 바로 이런 생각을 하실 겁니다. 아깝게 버리지 말고 냉장고에 넣어뒀다가 내일 데워 먹어야겠다. 아마 한국 가정이라면 대부분 가지고 있는 습관일 겁니다. 예로부터 우리에게 절약은 큰 미덕이었으니까요. 힘들게 만든 음식을 버리자니 아깝고 남은 건 냉장고에 넣어두기만 하면 마음이 놓이니까요. 그렇죠? 하지만 선생님들, 혹시 이런 질문을 스스로에게 해보신 적은 없으신가요? 냉장고가 정말 우리 가족의 건강을 지켜주는 안전금고일까요? 아니면 남은 음식을 우리가 모르는 사이에 서서히 독이 든 시한폭탄으로 바꾸고 있는 것은 아닐까요? 제가 아는 어르신들 중에 부산에 사시는 60대 여사님이 계십니다. 그분 말씀이 매일같이 먹고 남은 데친 나물을 냉장고에 보관했다가 다음날 데워서 온 가족이 아무렇지 않게 드셨다고 합니다. 그저 옆집도 다 그렇게 하는데 다들 건강하잖아라고 단순하게 생각하셨던 거죠. 하지만 언제부턴가 위가 쓰리고 소화가 잘 안 되면서 건강이 눈에 띄게 나빠지기 시작했습니다. 병원을 찾았을 때 의사 선생님은 밤새 냉장고에 보관한 나물을 먹는 습관이 위 점막에 심각한 손상을 입혔을 수 있다는 소견을 내놓았습니다. 그 말을 듣고 나서야 이 여사님은 큰 충격에 빠졌습니다. 아끼는 방법이 잘못되면 결국 가장 소중한 건강으로 그 대가를 치를 수 있다는 사실을 깨달으신 겁니다. 존경하는 선생님들, 오늘 저는 과학적인 근거와 사실을 바탕으로 우리의 부엌을 바라보는 시각을 완전히 바꿀 수 있는 중요한 이야기를 드리고자 합니다. 아무 해가 없을 것이라 여겼던 일부 남은 음식들이 사실은 비소보다 더 독할 수 있으며 더 무서운 것은 바로 암세포를 키우는 기름진 토양이 된다는 사실입니다. 오늘 영상에서는 선생님들과 함께 다음 세 가지 내용을 깊이 있게 다뤄보겠습니다. 첫째, 왜 많은 한국인들, 특히 어르신들이 남은 음식에 대해 안일하게 생각하는지 그 이유를 짚어보겠습니다. 둘째, 선생님들께서 매일 냉장고에 넣어두고 계실지도 모르는 하룻밤 지난 음식 속 소리 없는 암살자 5가지를 정확히 알려드리겠습니다. 마지막으로 제 자신과 우리 가족 모두의 건강을 지키는 남은 음식을 현명하게 처리하는 황금 규칙 3가지를 선물로 드리겠습니다. 본격적인 내용에 앞서 내 건강을 정말 아끼고 사랑하신다면 구독 버튼을 누르시고 알림 설정을 꼭 해주시길 바랍니다. 저희 채널에서는 뜬구름 잡는 이야기는 하지 않습니다. 언론이나 방송에서는 잘 다루지 않는 과학적 사실만을 공유합니다. 오늘 내용이 유익하다고 생각되시면 댓글에 숫자 1을 남겨주세요. 그것이 바로 제가 선생님들과 계속 함께할 수 있는 가장 큰 힘이 됩니다. 자, 그럼 이제 본격적인 이야기로 들어가 보겠습니다. 왜 사람들은 하룻밤 지난 남은 음식의 위험성을 제대로 인지하지 못하는 걸까요? 제가 분석해보니 크게 3가지 이유가 있었습니다. 첫째는 눈에 보이지 않으면 안전하다는 심리입니다. 사람들은 음식을 냉장고에 넣어두면 일단 안전하다고 생각합니다. 눈에 세균이 보이지 않으니 존재하지 않는다고 믿는 것이죠. 하지만 선생님들, 이거 아십니까? 냉장고는 세균의 증식 속도를 늦출 뿐 세균을 완전히 죽이지는 못합니다. 둘째는 설마 괜찮겠지 하는 요행을 바라는 심리입니다. 다른 사람들도 다 먹고 괜찮으니 나도 가끔 한두 번 먹는 것쯤은 문제 없을 거라고 생각하는 거죠. 하지만 그 요행이 바로 선생님과 우리 가족의 건강을 서서히 갉아먹고 있을 수 있습니다. 셋째는 아질산염에 대한 무지입니다. 많은 분들이 발암물질은 알아도 우리가 즐겨 먹는 일부 음식들이 하룻밤 지나면서 다량의 아질산염을 만들어내고 그것이 바로 각종 암을 유발하는 공범이라는 사실은 잘 모르십니다. 그렇다면 진실은 무엇일까요? 이제 과학이라는 돋보기를 들고 그 속을 자세히 들여다보겠습니다. 먼저 이름만 들어도 겁이 덜컥 나는 독약, 아질산염에 대해 말씀드리겠습니다. 선생님들, 이것은 결코 만만한 물질이 아닙니다. 우리 건강에 있어 그야말로 보이지 않는 살인자입니다. 이미 오래전부터 의학 연구를 통해 여러 채소와 고기를 하룻밤 보관할 경우 박테리아의 작용으로 그 안에 있던 질산염이 다량의 아질산염으로 변환된다는 사실이 밝혀졌습니다.
아질산염 자체만으로도 독성이 있어 메트헤모글로빈 혈증을 유발할 수 있는데 이는 우리 몸의 조직의 산소 공급을 막아 어지럼증, 메스꺼움, 입술이 파래지는 청색증 같은 증상을 일으킵니다. 심각한 경우 생명까지 위협할 수 있습니다. 더 무서운 것은 위 속의 강한 산성 환경에서 이 아질산염이 음식 속 단백질의 분해 산물인 아민과 결합하여 니트로사민이라는 초강력 발암 물질을 생성한다는 점입니다. 이것은 마치 판도라의 상자를 여는 것과 같습니다. 한번 열리면 선생님께서 무심코 드시는 남은 음식 한 젓가락 한 젓가락이 몸속의 암세포에 거름을 주는 셈이 될 수 있습니다. 이는 위암, 식도암, 간암 등 각종 암의 발병 위험을 크게 높입니다. 제가 아는 올해 70이 되신 박 할아버지가 한 분 계십니다. 평소 굉장히 알뜰하셔서 남은 음식을 버리는 법이 없으셨는데 특히 잎 많은 채소는 냉장고에 두면 괜찮다고 굳게 믿으셨습니다. 결과는 어땠을까요? 2년 전 위암 말기 판정을 받으셨습니다. 의사 선생님은 진료 중에 할아버지께서 장기간에 걸쳐 하룻밤 지난 잎채소를 드신 습관이 암을 유발한 중요한 원인일 수 있다고 특별히 강조했습니다. 박 할아버지는 땅을 치며 후회하셨습니다. 예전에는 남은 음식이 그렇게까지 해로운 줄은 꿈에도 몰랐다고 말입니다. 대다수의 사람들에게 아질산염은 바로 건강을 위협하는 저승사자인 셈입니다. 여기까지 말씀드리면 이제 많은 분들이 이해하셨으리라 생각합니다. 하룻밤 지난 남은 음식, 특히 잘못 보관했을 경우 우리 몸에 정말로 심각한 해를 끼칩니다. 자, 이제부터는 정신을 바짝 차리고 들어주셔야겠습니다. 제가 지금부터 우리 집 냉장고에 숨어 있을지도 모르는 이 살인자들의 정체를 하나씩 밝혀드릴 테니까요. 많은 분들이 거의 매일같이 드시면서도 그 위험성은 전혀 모르고 계셨을 하룻밤 지난 음식 5가지입니다. 1. 잎채소. 냉장고 속의 배신자 선생님들. 한국인의 밥상에는 시금치 나물처럼 데치거나 볶은 채소 반찬이 거의 빠지지 않고 올라오지요. 이런 채소들은 본래 비타민과 섬유질이 풍부해서 우리 몸에 아주 좋습니다. 하지만 무서운 점은 한번 조리하고 나서 하룻밤을 묵히게 되면 엄청난 양의 아질산염을 만들어낸다는 것입니다. 연구에 따르면 하룻밤 지난 데친 채소의 아질산염 함량은 갓 조리했을 때보다 무려 5배에서 10배까지 증가할 수 있다고 합니다. 이것을 먹는 것은 내 몸속에서 암을 키우는 것과 마찬가지입니다. 따라서 이 채소는 드실 만큼만 조리해서 바로 드시고 아깝다고 절대 다음 날까지 남겨두지 마십시오. 2. 해산물. 진수성찬에서 독약으로 생선구이, 생선찌개, 새우깨, 많은 한국 가정이 사랑하는 메뉴입니다. 하지만 조리된 해산물은 단백질이 매우 쉽게 분해되면서 유해한 아민과 아질산염을 생성한다는 사실을 아는 분은 많지 않습니다. 이 둘이 만나면 앞서 말씀드린 강력한 발암 물질이 될 수 있습니다. 어떤 분들은 다시 뜨겁게 데우면 세균이 다 죽으니 괜찮지 않나 라고 생각하십니다. 하지만 진실은 이미 변질된 해산물에서 생성된 독소는 팔팔 끓여도 결코 사라지지 않는다는 것입니다. 이걸 먹으면 복통, 설사를 유발하고 심하면 간에 심각한 손상을 줄 수 있습니다. 그러므로 해산물은 반드시 한 끼에 다 드시고 남았다면 아까워하지 마시고 버리는 편이 훨씬 낫습니다. 3. 무침 및 샐러드 종류. 냉장실 속 세균 소굴. 한국인들은 생채나 나물 무침 같은 찬 요리를 참 좋아합니다. 이런 음식들은 보통 조리 과정을 거치지 않거나 살짝만 데치기 때문에 처음부터 세균이 많을 수밖에 없습니다. 게다가 식탁 위에 오래 놓여 있다가 냉장고로 들어가는 경우가 많아 세균 번식에 최적의 환경이 됩니다. 하룻밤이 지나면 비록 냉장실에 보관했더라도 세균 증식 속도는 상상을 초월합니다. 다음날 이걸 먹으면 메스꺼움, 설사, 식중독을 일으킬 수 있습니다. 특히 고기나 해산물이 들어간 무침이라면 그 위험은 배가 됩니다. 꼭 기억하십시오. 무침, 샐러드 종류는 그 자리에서 다 드시고 절대로 다음날로 넘기지 마세요. 4. 계란. 영양 덩어리에서 병균 덩어리로 계란은 완전 식품이지만 잘못 보관하면 양날의 검이 됩니다. 반숙 계란이나 완전히 익히지 않은 계란 프라이에는 살모넬라균이 남아있을 수 있습니다. 이것이 하룻밤 동안 적절한 온도에 방치되면 어마어마한 수로 번식합니다. 심지어 완전히 삶은 계란이라도 냉장고에 오래 두거나 잘못 보관하면 변질되어 악취와 독소를 만들어낼 수 있습니다.
많은 분들이 완숙 계란을 며칠씩 냉장고에 넣어두고 드시는데 이건 정말 위험한 습관입니다. 제안드립니다. 계란은 조리 후 바로 드시고 꼭 남겨야 한다면 완전히 익혀서 당일에 드시는 것을 원칙으로 삼으십시오. 5. 오래 불린 버섯류, 파괴되지 않는 맹독. 한국 가정에서는 말린 표고버섯, 목이버섯, 은이버섯 등을 요리 전에 물에 불려서 많이 사용합니다. 하지만 만약 너무 오래, 특히 24시간 이상 불리게 되면 본크렉산이라는 아주 무서운 독소가 생길 수 있습니다. 가장 무서운 점은 이 독소는 열에 매우 강해서 아무리 높은 온도로 가열해도 파괴되지 않는다는 것입니다. 아주 적은 양을 섭취해도 어지럼증, 구토를 유발하고 간과 신장에 치명적인 손상을 입히며 심하면 사망에 이를 수도 있습니다. 그러므로 버섯이나 목이버섯을 불릴 때는 딱 먹을 만큼만 4시간 이내로 사용하시는 것이 좋습니다. 만약 불린 것이 남았다면 절대로 아까워하지 마시고 반드시 버리셔야 합니다. 이 5가지 살인자에 대한 이야기를 듣고 나니 남은 음식이 왜 그토록 위험한지 확실히 이해가 되셨을 겁니다. 하지만 너무 걱정부터 하지는 마십시오. 다음 편에서는 이 문제들을 현명하고 안전하게 해결할 3가지 황금 규칙을 알려드릴 테니까요. 선생님들, 오해는 마십시오. 제가 음식을 낭비하라고 말씀드리는 것이 결코 아닙니다. 제가 바라는 것은 우리가 음식을 다루고 보관하는 방식을 바꿔서 절약과 건강을 모두 지키자는 것입니다. 그리고 그러기 위해서 선생님들께서는 아래의 황금 규칙 3가지만 기억하시면 됩니다. 첫 번째 규칙, 남은 음식을 실온에 2시간 이상 방치하지 않는다. 우리 한국인 대부분은 식사를 마치고도 늦게 오는 자식들 먹으라고 음식을 상 위에 그대로 두는 습관이 있지요. 하지만 바로 이 시간이 세균이 번식하는 황금 시간대입니다. 예를 들어 김치찌개 한 그릇을 식탁 위에 2시간 이상 방치하면 대장균이나 살모넬라균 같은 세균이 수천 배 이상 증가할 수 있습니다. 그때 가서 냉장고에 넣어봐야 이미 독소는 생성된 뒤라 아무리 뜨겁게 데워도 소용이 없습니다. 그러므로 첫 번째 규칙은 이것입니다. 식사 후 음식이 남았다면 반드시 2시간 안에 밀폐 용기에 담아 냉장고에 넣으십시오. 망설이지 마십시오. 조금 있다가 치워야지라고 생각하는 그 순간에도 세균은 조용히 2배로 불어나고 있습니다. 두 번째 규칙, 음식 종류별로 전용 용기를 사용한다. 많은 가정에서 공간을 아끼려고 모든 채소, 고기, 생선을 큰 통 하나에 다 같이 넣어두곤 합니다. 하지만 선생님들, 이것이 바로 음식 간 교차 오염의 주된 원인이라는 것을 아십니까? 세균이 남아있는 고기 한 조각이 통 안의 모든 음식을 병들게 할 수 있습니다. 따라서 두 번째 규칙입니다. 항상 음식 종류별로 전용 용기를 사용하시고 특히 채소, 고기, 해산물은 철저히 분리하십시오. 그리고 비닐봉지로 대충 덮거나 흠집이 많이 난 낡은 플라스틱 통을 재사용하기보다는 안전한 재질의 밀폐 용기를 선택하십시오. 세 번째 규칙, 24시간 안에 먹고 절대 48시간을 넘기지 않는다. 많은 분들이 냉장고에만 넣으면 일주일은 거뜬하다고 생각하십니다. 하지만 말씀드렸듯이 냉장고는 부패의 속도를 늦출 뿐 과정을 멈추게 하지는 못합니다. 24시간이 지나면 채소 속 비타민은 대부분 파괴되고 세균이 다시 활동할 기회를 얻게 됩니다. 여기서의 황금 원칙은 이렇습니다. 가급적 빨리, 늦어도 24시간 안에 드시고 절대로 48시간을 넘기지 마십시오. 만약 다 못 드실 것 같다면 처음부터 먹을 만큼 덜어두시거나 다음날 아침에 바로 다른 요리로 활용하여 여러 날 냉장고에 쌓아두는 일을 피하십시오. 이 3가지 황금 규칙만 잘 기억하시면 잠재적인 위험을 피하면서도 안전하게 절약하는 생활 습관을 지킬 수 있습니다. 그리고 마지막으로 한 가지 꼭 강하고 싶습니다. 절약은 물론 좋은 것입니다. 하지만 건강은 그 무엇과도 바꿀 수 없이 소중합니다. 채소 몇 조각, 밥 한두 그릇이 아깝다는 생각에 병원 신세를 져야 하는 수년의 고통과 맞바꾸지 마십시오. 존경하는 선생님들, 우리 모두는 일상 속에서 아끼고 낭비하지 않으려 노력하며 살아갑니다. 하지만 때로는 그 절약 정신이 나와 내 가족의 건강을 위협하는 위험한 덫이 되기도 합니다. 잘못 보관된 남은 음식은 우리가 모르는 사이에 무서운 병균을 품을 수 있습니다. 가벼운 소화불량으로 끝나는 사람도 있지만
심한 장염이나 식중독으로 이어지기도 하고 특히 어르신들의 지병을 악화시키는 원인이 되기도 합니다. 이것만은 꼭 기억해 주십시오. 안일함이 부른 결과는 어떤 명약으로도 고칠 수 없습니다. 오직 올바른 습관만이 매일의 우리를 지켜줄 뿐입니다. 그러니 오늘부터 꼭 기억하고 실천해 주십시오. 하룻밤 지나면 위험한 음식 5가지를 피하고 남은 음식을 다루는 황금 규칙 3가지를 실천하는 것. 이것은 단순한 지식이 아니라 바로 선생님 자신과 사랑하는 가족의 건강을 지키는 방패입니다. 오늘 정보가 유익하셨다면 좋아요를 눌러주시고 주변 분들에게도 공유해 주십시오. 그리고 매일매일 건강 비결을 놓치지 않도록 구독 버튼도 꼭 부탁드립니다. 아래 댓글도 잊지 말고 남겨주세요. 선생님 댁에서는 남은 음식을 보통 어떻게 하시나요? 하룻밤 넘겨서 보관하시는 편인가요? 서로의 경험을 나누며 함께 배워갔으면 좋겠습니다.